这玩意儿啊，这你看地铁的。各位乘客，歡迎乘搭96巴士公司40線，本班車將由荃灣麗城花園開往惠港城，中途將有廣播提示各位乘客落車，祝各位旅途愉快。Dear passengers, on behalf of Kowloon Motorist Company, I would like to welcome you on board our version number 40 to Laguna City. Further announcements will be made as we approach various midway bus stops. It is our pleasure to have you on board, and we wish you a pleasant journey. 祝各位旅途愉快。下一站係麗城花園第3期。The next stop is Phase 3 Belvedere Garden. 下一站是丽城花园第3期。請緊握扶手，請扶着 handrail，請緊握扶手。
Look Die Hard。下一站是满乐大厦。請緊握扶手。
请紧握扶手。最叻就係呢個唔係佢最叻，呢個係有啲貶義嘅，你知唔知啊？呢個唔係讚賞嚟嘅。
喺馬力架，嗰個摩打嘅馬力架唔係大咯。Dear passengers, for your safety, please do not stand on the stairway and do not object. 各位乘客，为确保阁下安全，请各位切勿于上层及期间站立，私自可坐。
要不然就请举座扶手。中一個鐘俾你，2個鐘咧通常收你200蚊至300蚊。咁你睇波可能係2個鐘可能講緊500蚊左右。係咁，如果純粹一塊咁嘅20個人價，咁你講緊啲人可能真係嘅10蚊嘅，咁你日日都有時間，日日都有收入。但係我同你日日都要翻工翻學咧，我都冇時間打波嘅。我呢個禮拜可能先得1日，或者1個月先得1日打波，咁佢又收入話。下一站係邊石沙站，係啊。如果你話啲人咧，個個都係咁嘅，可能有每日咧就有人打波，收入都係。但係如果佢每日都係嗰陣，個個人都黐線都要翻工，個個禮拜先去打，咁就冇收入。咁如果要收入，要整靚個球場，就收入其實都係。牛池温泉，九龍灣偷請緊地。扶手 The Handrail，可能先係。請舉座扶手。因為九龍灣。而家喺邊啊？而家我哋係有時間係咪已經過咗一個鐘？嚟呢度啊！我哋最近學嗰一度係都係有時間嘅。我以為咧，我哋先去。
去握扶手。
中天，請緊握扶手，Please hold the handrail，請緊握扶手。立港城商场，请緊握扶手，Please hold the handrail，請緊握扶手。哎。各位乘客，本班車已經到達麗港城，請各位乘客落車，多謝乘搭410線。We have now arrived